안녕하세요. 제가 오늘은 층간소음에 대해서 제가 경험한 바를 말씀드리고자 합니다. 제가 지금 나와 있는 곳은 여의도 한강공원인데요. 제가 이제 오늘 날씨가 너무 갑자기 흐려졌어요. 아까는 좀 해가 떠서 제가 좀 이렇게 화면이 밝을 거라 생각했는데 이렇게 구름이 갑자기 들이오니 좀 아쉽네요. 화면이 좀 흐릿하게 나오는 점. 이 점 이해해 주시고 잘 봐주시면 감사하겠습니다. 제가 주변 환경에 좀 말씀드릴게요. 여기는 마포대교가 보이고요. 저기는 이제 LG그룹 본사 쌍둥이 빌딩이 보이네요. 이렇게 근데 아파트가 많이 보이죠. 왜냐면 우리가 층간소음이 많이 일어나는 장소는 아파트에서 많이 일어나잖아요. 그리고 여기 보이는 또 곳은 서강대교가 보이는데요. 우리나라는 인구 밀도가 이렇게 높기 때문에 아파트 생활을 하시는 분들이 참 많은데요. 제가 경험한 바로는 저도 15층에 살았는데 제가 한 몇 년 전에 겪은 내용이에요. 근데 우리 아들이 지금 몇 년간 좀 이렇게 몸이 좀 안 좋았어요. 신장이 안 좋아서 몇 년간 치료를 대학병원 치료를 해서 지금 완치가 됐지만 그때 당시 이제 저는 지방에서 일을 하고 있어서 이렇게 주말에만 집에 오고 그래서 그런데 우리 아들이 우회층에서 이렇게 층간소음이 너무 심해서 힘들다는 말을 자주 하더라고요. 그래서 제가 한 달 정도 고민을 했어요. 이걸 어떻게 해결해야 되나. 그래서 경비 아저씨도 부르고 막 그렇게 해도 뭐 관리사무소에 얘기를 해도 뭐 이게 해결이 되질 않죠. 그래서 제가 한 달 이렇게 넘게 고민을 하다가 저는 그냥 자연스럽게 이렇게 제가 한번 이렇게 제가 해봤어요. 우리 아들이 이제 아팠잖아요. 이렇게 대학병원 치료도 받고 그래서 저는 과일을 사들고 가서 이제 당사자가 해결하는 방법은 서로가 감정이 격해 있기 때문에 별로 안 좋을 것 같아서 이제 제가 가서 그랬어요. 이제 노크를 하고 과일을 사들고 가서 인사를 하고 제가 주말에만 이렇게 집에 오는데 우리 아들이 이렇게 대학병원 치료를 지금 받고 있다. 그래서 이제 좀 예민해져 있고 그러니 조금 이렇게 신경 써주셨으면 감사하겠다고 그렇게 인사를 드렸거든요. 근데 그 다음부터는 조금 많이 조용해졌어요. 그래서 이제 잘 지내고 있는데요. 이렇게 우리 아들도 그 우회층 아저씨랑 막 가서 막 이렇게 말다툼하고 서로가 네가 예민해서 그렇다. 와서 우리 아들은 뭐 당신이 와서 살아봐라 막 그러면서 옥신각신 뭐 말다툼도 했죠. 왜 그런 일이 없었겠어요. 층간소음이 일어나면은 정말 이렇게 한참 그런 언쟁이 이렇게 일어나죠. 그러는데 저는 이제 당사자가 가면은 이제 더 감정이 격해 있는 상태라서 해결이 안 될 것 같아서 제가 개입을 해서 그렇게 과일을 사들고 가서 공손히 인사를 하고 그렇게 사정을 말씀드렸어요. 그래서 집에 뭐 또 암 환자가 있을 수도 있고 또 그렇고 뭐 환자가 아니더라도 뭐 또 뭐 여러 가지 불편한 사항이 이제 있을 수가 있으니까 저는 그냥 솔직하게 말을 했어요. 그렇게 해서 이제 해결이 된 경험이 있는데요. 이렇게 우리나라는 지금 화면에 보이듯이 제가 그래서 아파트가 많이 있죠. 뭐 서울 말고도 지금 뭐 전국으로 다 아파트 생활을 하시는 분들이 많은데요. 그래서 이렇게 분명히 지금도 고통을 겪고 계시는 분들이 뭐 이렇게 있으실 거라 생각합니다. 없을 수가 없죠. 인간사에 다 생활 방식이 다르고 사고 방식이 다르고 생활 패턴이 다르니까요. 그래서 뭐 한쪽 이사를 가는 방법도 있고 또 이렇게 잘 해결하는 방법도 있고 또 해결을 못하는 경우도 있겠지만 어쨌든 최선을 다해서 이렇게 좋게 해결을 해야 되거든요. 그래서 저는 오늘 저희 경험담을 그냥 간단하게 말씀드렸는데요. 정말 여러분들이 이렇게 잘 이렇게 해결하셔서 행복한 이렇게 삶이 됐으면 좋겠다는 바람에서 제가 오늘 경험담을 간단하게 말씀드렸습니다. 제 영상의 내용은 그냥 참고만 해주시고요. 여러분들께서 이렇게 좀 잘 이렇게 대처해
하셔가지고 정말 화목한 그런 가정이 되고 화목한 이웃 간에 이렇게 오가는 그런 이렇게 우리가 삶을 살았으면 좋겠습니다. 이상으로 제가 오늘 제 경험담을 말씀드렸는데요. 바람 소리도 심하고 이렇게 구름이 껴서 날씨도 심한데 이렇게 흐린데요. 화면이 흐린데 이렇게 끝까지 봐주신 여러분께 감사드립니다. 행복한 시간 되시기 바랍니다. 감사합니다.